นี่หัวมันตัวนี้ ครับ โอ้โห โอ้ ก็ยังว่า เอา โอ้ ใส่ เอาเลย เอาขึ้นมาเลย ใส่เลย ออมครับ ออมปลาไหลครับ กรุบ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  สุดยอดเลยครับ สวัสดีครับพี่น้องครับ วันนี้จะพามาแทงปลาไหลนะครับ นี่ สระที่เขาสูบไปแล้วครับ ได้ลองเบิ่งครับว่าสิได้มีตัวบ่ ลุ้นมันเด้อครับเด้อ ยังบ่ได้จักตัวครับ เพิ่งแต่เริ่มครับ ไอ้ซามเมื่อกี้ลงไปเบิ่งก็บ่มีนะครับ เดี๋ยวจะไปเบิ่งสระด้านหน้าครับนี่ ลงยัง ลงเป้า เป้า นี่ครับ นี่แหละครับ พ่อ เดี๋ยวจะแทงกันด้านหน้าครับ แม่นๆ ครับ นี่ครับ แต่เหยียบแป๊บนึงฮูกะปูนะ มาปุ้มขึ้นไหน นี่มาปุ้มขึ้นในฮูมาเลย ถูกต้องนะครับ ไปจัดไก่ขึ้นมาก่อน โอ้ ลม เป็นตามีเอียนอยู่เด้อ โอ้ย แถบนี้ไล่ขึ้นไปฝุ่น โอ้ย หลาย มันลม แม่นครับ น้องกลางนี่ปลาพวกใหญ่หลายเด้อ อันนี้ไปขึ้นบ่ มันฮู้คนเขามาใส่ล่ะ บ่ เขามาใส่เหรอ เอาเด้อขาเด้อ เขามาใส่ ใส่เอาไปกินอ่ะ อ๋อ หาไม่เบิ่ง เออ นั่นมีตัวเดียวนะ เอาอยู่ โดนแล้วครับ เหล็กที่สองครับ เหล็กนะ โอ้ หลุดซ้ำ โอ้ บ่ได้จับไปซ้ำ เนี่ย โอ้ย เนาะ นั่นดิ นี่ไง ถูก ลงล่าง อ้าว มีคนจับกล้องให้ อยู่นี่ครับ อยู่นี่ครับ ถึงแล้ว เอาเสียบคุณเลย เอาเสียบคุณเลยครับ เสียบคุณเลย ดิ้นกัน ตามมาจนได้ครับ เอาให้ชัวร์ ให้ชัวร์ เอาให้ชัวร์ละ อย่าพาไป เดี๋ยวเอาให้ชัวร์เลย พลาดบ่ได้ มันถืออยู่พีเดียว มันหลุดลมแล้ว ไหลหา เออ ติดโต๊ะ บ่ได้ห้อยเด้ โอเค นี่หัวมันตัวนี้ ครับ โอ้โห โอ้ ก็ยังว่า เอา โอ้ ใส่ เอาเลย เอาขึ้นมาเลย ใส่เลย เอาขึ้นมาเลยครับ เอาขึ้น ใส่แล้วครับ เอาเลยครับ เอาเลย โอ้ ของแท้แน่นอนครับ แน่ สุดยอดแล้วครับ มันๆ เอาเหล็ก เอาเหล็กออกไหม เอาเหล็กนะ เหล็กออกน้ำเพิ่น ดึงเหล็กออกกันครับ บ่ถอดเลย บ่เลย ตัวแรกแหกมันเฮาครับ สำหรับมื้อนี้ครับ เดี๋ยวเฮามาลุยกันต่อครับ นี่ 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 ครับ เดี๋ยวค่อยตามไปอีกทีหนึ่งนะครับ โอ้ แล้ว เออ ในหนองนี่ใกล้ๆ นี่ บ่เลิก หนองนี่หนองบ่ทัน มาหนองพุ่นของเราบ่พอไหว พอไหวตีเขาหนองนี่ ตีเขาพี่ ตีเขาพี่ อยู่เลิก ฮะ ผูกมัน ออมเด้อ มื้อแลงออมเด้อ ผูก บ่ มื้อแลงหรอก นี่ประมาณช่วงนี้แหละ ท่านนี้ก็เลยหิวข้าว ฮะ บ่ออก ตอนแรกว่ามานั่งเล่นนำกันน่ะ น้องเขา น้องเขา ลำบากพอไหว มันบ่ทันไหว น้องเก่ง น้องสาวบ่ทันแล้ว ลำบากพอไหว บ่ว่า เราไม่ได้สูบน้ำมันอยู่ โอ้โห หูนี่ ตัวหูบนนี่แหละ เฮาว่า 8 โล 8 โล ตัวนี้ หูนั่นบ่ หูนั่นบ่ ลุมบัว ลุมบัวเลย แป้งมันเรื่องอย่างมันอยู่ในหู โอ้ เหรอ มันอยู่ใกล้เหรอ ออกจากกระป๋อ โอ้ มันสิสาม โอเคครับ เพื่อนไส้ จกด้านนี้เลย อยู่บ่เลิก อยู่ตื้นๆ นี่ละ เออ ตัวงามเติบอยู่ครับตัวนี้ แล้วก็ลิ้นการพะยาง ปลาลิ้นก้าน โอ้ ปลาลิ้นก้านสะยาง ปลาลิ้นก้านมาซอยตรงนี้มีแต่หิน นี่เสียม เสียมนี่ เอาเสียมมาขุดดิล่ะ เดี๋ยว เด็ดทำบ่ได้แล้ว มันหนาว คนมีก้านมานำเลย เดี๋ยว เดี๋ยว ทีละ เอาเล็กเสียบเอา นี่เขาตากแดดเด้เพื่อน โอ้ โทรศัพท์ตากแดดเหรอ ครับ เครื่องฮ้อนนิดนึงนะครับ พี่น้องเอ้ย ตายตาดับติดๆ เลย ตากแดดฮ้อนได้เดี๋ยวเพื่อน ได้ครับ เอาจก โอ้ย จกมัน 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 จกมันเนาะ เพราะว่ามันบ่ได้อยู่เลิก แล้วเบิ่งละเอียดตื่นๆ ถือปลาได้ยัง เอ้ย มีแต่ขี้ต้ม เอ้ย มีแต่หิน โอ้ย เดือนละ โอ้ย เอ้ย กัดบ่ แทงมือเจ้าของ โอ้ย เอาพอ เอาเลยเพื่อน เอาเลย เลย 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 มันได้ช็อตหนึ่งเพื่อนแหละ อ่ะ เดี๋ยวแทงซ้ำแม่งก่อน เอาตรงกลางตู้เด้อ จับโซ่ จับโซ่ เดี๋ยวพ่อไปลิ้นก้านอีก เดี๋ยวพ่อไปลิ้นก้าน เอาขึ้นมาของเหล็กเลยเด้อ เดี๋ยวแป๊บนึง แป๊บนึง เฮ้ย กัดกู เดี๋ยวมาเพิ่ม อ๋อ เอาขึ้นมาเลยครับ เย็นกัดบ่ใส่เหรอ เอาขึ้นมา กัดกู เอา กัดกู เดี๋ยวกูจะกัดมึงนี่หมอ โอ้ย เครื่องสั่นเว้ย มันๆ ครับ ตัวที่สองครับ เดือดเลยกู ไป ไป พ่อแม่เย็นกัด ไอ้ตัวนี้แทงมือเจ้าของ แน่นอนแน่ ผมบ่ต้องใส่สแตนด์อินเลยว่ะ อ่ะ สองแต้มมันๆ ครับ ป่า เดี๋ยวลุยกันต่อครับวันนี้ สามอ่อง ไปลุยกันทางหน้าต่อครับ เมื่อกี้ลงตามเมื่อกี้บ่มีงูเลย โอ้ย โอ้โห ใช่ โอเค โอเค กล้วย ผู้ใดบ่เคยเห็นกล้วยเบิ่งเด้อพี่น้องเด้อ เออ แล้วบ่เสีย ผักกระเดายังสิบ่ขม โอ้ ขมบ่ล่ะ มาเด้อพี่น้องเด้อ เพิ่นว่าผักกระเดาบ่ขม เออ ปลูกใส่ เดี๋ยว อันนั้นเพิ่นว่าเพิ่นปลูกใส่น้ำตาล ประมาณตันหนึ่ง มันอย่างเดียวเลยว่ะ เออ โอ้ ถือแล้วครับ โอ้ย เดี๋ยว ดูก่อน อ๋อ โอ้ย มันเอียนหื้อขี้กระเดื่อนพุ่นนี่พี่น้องเอ้ย มันแทงมือกูอีกสุดเนาะ มาเกือบบ่ทันครับ บ่ใส่ มาตามหลังครับ ผมจกไว้ก่อนแล้วครับ บ่ทัน พลาดครับ ย่านพลาด เอา เอา เดี๋ยวนะ เอา เดี๋ยวถอนเหล็ก ถอนเหล็ก เดี๋ยว เอากัน ติดโพรง มันเป็นโพรง เขาสูบมึงมาก่อนนี่มั้ง อ่ะ ดึง เอาขึ้นเลย ดึงขึ้น เด้อ ดึงขึ้น โอ้ โอ้ย แม่เอ้ย เอ้ย เออ เอ้ย พี่น้องเอ้ย ไอ้แซ่บ ครับ เบาใส่ปอกไปเรียบร้อยครับ เลือดไหลสาดเลย ตัวนี้งามๆ ครับ เนาะ ตื่นขึ้นมา ฮะ มั่นใจ มั่นใจยังวะ ฮะ กู้มันยังวะ บ่ น้ำมันขึ้น น้ำมันก็เด้งขึ้น นี่ฮูนี่ก็ขึ้นนี่น้ำนี่ แต่พอเห็นฮูมันอยู่แล้วก็มีน้ำขึ้นน้ำ เดี๋ยวจับคู่คือ เดี๋ยว ขึ้นน้ำบ่ น้ำ เอ้า นี่น้ำ โอ้ย นี่ นี่น้ำแน่ก้อนเอา เอ้า เพราะว่าน้ำมันถึง เอ้ย มันกระแทกถึง น้ำจังว่า เอ้า ขึ้นน้ำ บ่ทันบ่ แล้วครับอยู่นี่ รอเล็กคือสิบ่ว่าบ่ทันเนาะ มันบิดแห้งอยู่นี่ บ่ บิดแห้งเติบ ตัวนี้ยังงามอยู่ โอ้โห อยู่ อย่าเด้อ อย่าเด้อ โอ้โห กันข้อนี่ เนี่ย เอาเองเดี๋ยวสิมีอันตัวแท่งรัดมันบาด ก็จังหวะที่ เอาเด้อ เออ จับไว้ อย่างนั้นละ ต้อง เอาครับ เอาขึ้นมาเทิงเลย เอาเลย ใส่ถุงเลยครับ ใส่ถุงเลย โอ้ มันบิดเหล็กไงเจ๊ โอ้ย หลวงพี่เอ้ย เขาจะเอาขึ้นมาแล้วครับ โอ้ มันๆ สีแล้วครับ สีแล้วครับ ได้สี่แต้มนะ เอาเลย เล็กหน่อย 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 เล็กหน่อยครับ จกเลย เดี๋ยวกันนะ ผมสวดก่อน ผมสวดก่อน เอา โอ้ ตัวนี้เติบ เอาเหล็ก ให้เจ้าเกี่ยวเหล็กแทงเอา กันพลาด กันพลาด เออ ตัวนี้เติบ ขึ้นมาเลย ไอ้นี่ เออ ไป นี่ ผมแทงตัวลูกโป่งไป ฮะ นั่นไหน เออ เอาไป โอ้ย มันจะสวด เดี๋ยวเดี๋ยวเดี๋ยว อยู่วะ อันละบ่ อันนี้นะ หัวหน้าใหญ่ มา บอก ถือไว้ให้ เดี๋ยวเป็นหัวหน้าวัดสิคุณ หัวหน้าใหญ่ อยู่วะ อยู่อยู่ แต่บ่ฮู้ว่ามันถือจังได๋ โอ้โห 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 เอามาเลยครับน้อง หมุนโค้งเว้ย อยู่ในเหล็กนี่ ถืกเดียวซ้ำ ถืกเดียว โอ้โห ถืก สิไล่ลง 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 สิไล่ลงแล้ว ถืกหางที่นี่ โอ้โห หางใหญ่แฮง สวนเลย สวนเลย เดี๋ยว เดี๋ยว แทงก่อน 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 แทงสิถืกลงไปหยังกะซ่าง ถืกก่อนแล้ว ย่าน แม่นบ่ทัน โอ้ เขาได้เขาโยนเครื่องเทิง ออก ไป เหล็กแทงเหยียบ เฮ็ดบ่เป็น บ่ เขาขายให้ มี มีด เอาอยู่สิมาซื้อไว้ นิ่งๆ เด้อ เอานิ่งๆ อ่ะ เอา ขึ้นซาๆ ได้ครับ ขึ้นซาๆ ครับ ตัวงามบ่ครับ บ่าวยง เดี๋ยวตอนนี้ผมรู้สึกว่าสู้เหล็กน่าดูเลย ตัวนี้ตัว คือสิว่าตัวใหญ่แฮงเนาะ สู้เหล็กน่าดูเลยครับ บ่ขึ้นง่ายๆ เลย เดี๋ยว อันนี้มันติดส่วนหาง จอด อื้อหือ มันพองโต ออกหูเลยนี่ มันพองโตอยู่ในหู ออด พองโตมันอึ่ง อ่ะ ว่าไง นะครับ อ่ะ ยอมแล้ว โอ้โห โอ้ โอ้ย พี่ โอ้ เก่งแฮงเดี๋ยวว่ะ โอ้ย นั่น เอาน้ำมันได้ โอ้ย เนาะ คือจังแฮงเนี่ย อ้าว อ้าว โอ้ มันเหมาะสมกับราคาเลยนะครับ กับความแฮงของเอียนนี่ครับ ตัวนี้ ตัวงามเลย แต่ก็โอเคครับ งามเนาะ อ่ะ งามเลย เดี๋ยวลุยกันต่อครับ ลุยกันต่อ โอ้ย ครับพี่น้องครับ เป็นไงมื้อนี้ม่วนได้บ่ครับ นี่ผลงานแล้วครับ แทงบ่โดนครับ ใช้เวลาชั่วโมงกว่านะครับ ในการแทง จกเบิ่ง จกเบิ่ง จกเป็นลายตัวไปเลย ลายตัวสี มันหมานครับ มันหมานครับ ไป เดี๋ยวเราจะเข้าครัวกันแล้วบัดนี้ สิมีเมนูหยังมาฝากก็อย่าลืมไปติดตามนะครับ เดี๋ยวตัวยาวๆ ตัวหยังไอ้ปลาข่าหรือปลาไหลเนี่ย ที่ตรวจออกจากกระสังเนี่ย เออ ที่จำอะ ปลาหยาคา มาครับ เหล็กหมาน เหล็กหมานนี่ เด็ดเลยบัดนี้ เด็ดเลยบัดนี้ ไปไหนไปนำเลย ไอ้หนุ่มน้อย เพิ่นบอกว่าไงครับ งามๆ ครับเบิ่ง บรรยากาศยามเย็นๆ ครับ อยู่ที่บ้านนาล่าง ตำบลแข่ อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษครับ หลังฤดูกาลเก็บเกี่ยวครับ ผู้เฒ่านั่งจับกลุ่มกันผ่อนคลายนะครับ คุยกันไปตามภาษาของเราแหละครับ หมู่พวกกันนะครับ ปีนี้ฝนคือสิดี ดอกบักม่วงออกดอกกันเต็มสะพรั่งเลยนะครับ ผิดกับปีที่แล้วคักเลยครับ ปีนี้คิดว่าฝนน่าจะดีนะครับ ความเจริญเฮ็ดให้ถนนหนทางเฮาสะดวกสบายขึ้นนะครับ ด้านหน้าก็บ่าวดื้อเพิ่นเอาฟางเข้ามาเฮ็ดนี่นะครับ กองเฟืองนะครับ ซุมื้อนี้การขนเฟืองแบบบ้านๆ ก็หายากแล้วครับ ส่วนมากจะเป็นการอัดนะครับ หน้าแล้งครับ หน้าแล้ง เดือนมีนาเมษา บ่มีหยังให้ควายกินก็ได้เฟือง หนูใส่เบ็ด ต้องหนู ยิงหนู สมัยก่อนนี่งัวควายบ้านเฮาหลายนะครับ ซุมื้อนี้หาเบิ่งยากครับ ส่วนมากจะมีแต่วัวเข้ามาแทนนะครับ พวกควายนี่ก็เริ่มร่อยหรอลงไปแล้วครับ สิเป็นรถไถเข้ามาแทน แต่ก่อนสระน้ำบ้านเฮานี่บ่ค่อยมีครับ สิเป็นน้ำสร้าง ที่เขาแถวกันตักน้ำนะครับ ให้งัวให้ควายนะครับ เป็นจุดเป็นจุดนะครับ ดอกก็ย่อมออกแล้วครับ บ้านสะพังส่งกลิ่นหอมไปไกลนะครับ อ๋อ นี่ผักอีเลิศเอามาที่ถัง นี่ครับ ปลาไหลเฮาครับมื้อนี้ครับ มีตัวงามๆครับ เดี๋ยวมื้อนี้มีเมนูเด็ดนะครับ นี่ก็คืออ่อมปลาไหลแล้วก็ผัดเผ็ดเป็นบางส่วนนะครับ เชฟไส้คนเดิมครับ เจ้าเก่าเจ้าเดิมที่บ่เสีย แต่ว่าเคยเหลือว่ะ เกลี้ยงตับ เมื่อชีวิต ตบขี้เถ้าคือเก่าครับ ปลาไหลเฮาครับมื้อนี้ครับ มีแต่ตัวงามครับ ได้ทั้งหมดกี่ตัวเพื่อน หนึ่ง หกตัวครับมื้อนี้ครับ ใส่เบ็ดนำครับตัวหนึ่ง บ่าวไส้ครับ จับปลาสองมือครับ ปลาไหล โอ้ โลพอดีเขาว่าเกือบ 3 โล 2 โลผ่านอยู่เนาะ 2 โล 2 โลขึ้นอยู่ เป็นตัวงาม เมนูจวด เมนูแรกครับ อ่อมปลาไหลครับ ตามด้วยชูรสครับ ก็ถือมะเขือมันเปื่อย เพราะมะเขือมันแก่ บ่ได้ถือมา แต่มะเขือมันอ่อน มันใส่ทีหลัง แต่มะเขือแก่ใส่ทีหลังมันแข็ง มันบ่อันนั้น ไปเยาะน้ำไว้จักหน่อย มาเข้ากันครับ โอ้ หอม เสร็จแล้วยกมาข้างไฟครับ ข้างเตานะครับ ข้างไฟก็บ่ต้องกินนะ กินดิบ เติมน้ำลงไปนิดนึงครับ บ่ใส่หลายนะครับ เอาแต่พอท่วมปลาไหลนะครับ ปิดฝา เปิดเบิ่งว่ามันฟด โอ้ ฟดแล้วครับ บักเขือสุกนี่บ่ ฟดคือหยังคือฟด ฟดกะเดือดนั่นล่ะเพื่อน ภาษาอีสานเอิ้นว่าฟดครับ ภาษาไทยเรียกว่าน้ำมันเดือด ขนาดว่าบ่ทันได้ปรุงหยังก็หอมแล้วเด้เพื่อน บ่ทันใส่ผักลง อ๋อ ใส่หอม เชฟชัย บ่าวไส้ หัวใจยังโสดครับ หอมน้ำปลาแดกครับ โปรดติดตาม โปรดติดตามช่องใหม่นี่ด้วยครับ ช่องอิหยังล่ะเพื่อน อีสานสวนลวด แหม ตายเลยว่าสิมีแกงกับบ่าวยงครับ อีสานสวนลวดเพิ่นว่า เพื่อนไผอย่าเปิดประตูไว้เด้อ แม่นสูตรกินอย่างเดียวอ่ะ หอมปลาแดกครับ ลุยเข้าเฮือนอย่างเดียวเลยนี่ ซื้อเบียร์รอบล่าสุด ผมสองเย็น ได้ยินเสียงผมสองยางรบกวนไปเฮือนเจ้าน่ะ อ่อมปลาไหลครับ ผู้ได้บอกมันว่า หอมแล้วครับ จริงๆ พอมากินใส่ข้าวคั่วแล้วบ่เพื่อน ได้แล้วครับ ตามด้วย สะเดา สะเดาป้ายครับ พูด มีต้นป้ายมันอยู่ สะเดาของสูง ผมมันเน้นๆ ครับ สูตรบ่าวไส้เพิ่นล่ะครับ บ่าวไส้ ครับ อีสานสวนลวดครับ อีสานสวนลวด ยังไม่ได้เปิดช่องนะครับ แต่ตอนนี้คือกระแสโซเชียลวิพากษ์วิจารณ์กันไปต่างนานาครับ เออ บ่ต้องหันเปิด ว่าบ่ต้องไปเปิดดอก จังใดก็บ่เกิด อีสานสวนลวดเนาะ สนับสนุนโดยบ่าวยงอลาวซอน เป็น A1 A2 ก็ได้ดอกมั้ง สปอนเซอร์ว่ะ คือว่านี่ เอ้า ใส่ลงไป นี่แหละ อ่อม จังได๋ว่าอ่อม ตอนนี้แหม คือสายตรวจเพิ่นอยู่ใน FC เพิ่นอย่าลืมกดติดตาม A1 A2 อันนี้เด้อ เป็นหยังครับ A3 ไผ ชีวิตกับบักสองบ่ แต่ขนาดมันลองห้องอยู่นี่ อันนั้นก็อีสานสุดโต่ง มื้อนี้ก็จะ คิดได้จังได๋วะ มื้อนี้ก็ยังมี 100 เลยมื้อนี้ ว่า เออ เอ้า ไอ้นี่ดิ ไอ้น้อยดิ ฮะ ไอ้น้อยดิ ไอ้น้อยได้ สุกแล้วบ่เพื่อน ครับ นิดนึง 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 ลองเบิ่ง มันต้องผ่านเชฟก่อนนะครับ ผมจะซิมให้เบิ่งนะครับ เดี๋ยวว่า เดี๋ยวพวกบ่ต้องเน้นให้มันสุก เพราะว่า อ่อมครับ อ่อมปลาไหลครับ นี่กรุบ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  สุดยอดเลยครับ นี่ลองให้เพื่อนเลย โอเค แซ่บแล้วพวก พอดีเลย พอดีเลย บรรยากาศบ้านๆ ของเราครับ อยู่ที่บ้านละลาง ตำบลแข อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษของเรานะครับ เย็นมื้อนี้อากาศค่อนข้างที่ สบายนะครับ บ่ถึงกับว่าเย็นแฮงนะครับ แล้วก็บ่มีลมครับ ปลูกหญ้าก็เลย อากาศ บรรยากาศกำลังพอดีเลยครับ ยังได้อยู่ ได้อยู่ ยำเลย อันนี้ซดอ่อมกันครับ เบิ่งเทื่อแล้วครับ เป็นไงบ้าง รสชาติ ได้อยู่ พ่อป่ะล่ะ เอาครับ ยังอยู่ ท่านผู้ซอยครับ ตกกระพงครับ เป็นไง ลุงจริงครับ หยดเลยตัว เอาธรรมดาเลยตัว เออ ใส่ขี้หมิ่นน้ำมือเลยตัวนี้ ฝีมือหมอ ฝีมือหมอเป็นไง น้ำมือขี้หมิ่นเอามาถึงงานเพื่อน สุดยอด ผ่าน ผ่าน ผ่านครับ เทปใช่ครับ ผ่านเมนูนี่ อ่อมนะครับ ถุงมาใส่หัวมา โอ้ เอาครับ มาสู่ขั้นตอนการผัดปลาไหลเฮาครับมื้อนี้ เชฟกระทะรั่วจากช่องอีสานชวนลวด นะครับ เห็นหน้าตาสิผู้สาวหลายเด้อครับ มันมีเสน่ห์หม่องใดวะ ผู้สาวก็ยังหลายแท้ ใช่ โอ้ย สงสัยทีเด็ดอยู่นี่มานี่ เสน่ห์ปลายจังหวะนี่แหละ เสน่ห์อยู่ที่การทำกับข้าว เออว่ะ ข้าวออกตัวแล้วว่ะ เฮ็ดกับข้าวเก่งเนาะ ผู้สาวบ่ได้สิบ่สนใจเนาะ มื้อนี้มื้อที่ว่าได้เร็วเนาะหมูเนาะ ครับ ใส่ปลาไหลตันไว้ครับ เออ เย็นหลายๆ นี่ว่าไปยังวะ แล้ววันนี้การกินก็ยังไม่ดอง แต่มื้อนี้มีแต่ตัวงามๆ พอดีเลยนะ พอดี พอดีกินเลย ตกไปเลย ไม่ต้องใหญ่ไม่ต้องใหญ่เลย หมู หมู คนนี้มาเร็ว เดี๋ยวเล่าแบบเดี๋ยวกล้องให้ เดี๋ยวหลาย เดี๋ยวพาไป แล้วว่าลูกจ้างนี่ จะจับ น้องสาวหลายๆ นี่ โอ้ย สีสันได้ด้วยดี แต่ว่าเขาสิเอาหลังก่อน หมู่บ้านสีมันบ่ได้เลย หมูมันออก ดำ เออ มันดำๆ เลย มันบ่ผ่าน เออ เด็กขมิ้นเข้าไปนะครับ ซอยมันเหลือง สีสันชวนกินขึ้นนะครับ ช่วงนี้ถึงมักบรรดาผู้เบิ่งปลาไหลเนาะ ครับ เอฟซี ท่านใดคันเบิ่งอยู่ คันแม่นสนใจอยากแนะนำเมนูเด็ดๆ อยากให้ร้านซอสเฮ็ดให้เบิ่งก็แนะนำมาได้เด้อครับ คอมเมนต์ได้ที่ด้านล่างนะครับ บางเทื่อบางหม่องก็เฮ็ดคลิปบ่คือกันนะครับ อาจจะมีเมนูเด็ดกว่านี้ พอได้เฮ็ดให้ ปรุงครับ ปรุงครับ กะปรุงแบบบ้านๆ นี่แหละครับ เอาตามความพอใจครับ ที่ว่าแซ่บก็แซ่บ ใส่ไปโลดครับ ผงชูรส ผงนัว บ่ต้องไปกักครับ บ่เน้นดอกว่าไอ้ บ่ต้องให้มันเอาเลย คือว่าใส่หน่อย เดี๋ยวก็ว่าบ่แซ่บ แม่น เอาตามความพอใจของเฮานี่ล่ะ เฮาคิดว่าแซ่บ กินแล้วแซ่บ หมู่พวกกินก็คือแซ่บคือกัน น้ำ เบิ่งสี รสนิดๆ สีสันของเอ็นครับ เฮาใส่ขมิ้นนะครับ ไปซอยนะครับ ในการตำพริกแกงเฮา สีสันสิเฮ็ดให้ชวนกินแฮง เนื้อเอ็นเฮาสิเหลืองนะครับ เน้นให้แซ่บดาก ครับ โอเค โอเคครับ รสชาติได้ที่ครับ ตอนนี้ครับ เดี๋ยวตบท้ายด้วยแนวจวดนิดหน่อยนะครับ น้ำอมฤต สายจวดเพิ่นนะครับ ว้า ดูรสชาติให้นะครับ นี่แหละ โอ้ หอมมาเลย ไอ้ที่เป็นซอยหั่นเนี่ย คือความขมเนี่ย คือมะระขี้นกนะครับ ให้มันขมลำนิดนึงนะครับ แล้วแต่ผู้มักเด้อ คันผู้ใดบ่มักก็บ่ต้องใส่ครับ โอ้ย หอมแม่งเพื่อน จวดเลย กินปลาไหลนี่เป็นยาอายุวัฒนะครับ เฮ็ดให้ร่างกายแข็งแรง เป็นยาโดบเลือดลมดีนะครับ ปึงปัง ปึงปัง เอาเลย ติดข้างฟ้าไป ได้เบิดคืนครับ นอน ร็จแล้วครับ เชฟชัยครับ มื้อนี้ครับ หอมๆ ครับ โอ้โห เปิดเลย จวดๆ พี่น้อง จวด ๆ แสดงว่าบ่ได้ลงหลายสารเนาะ เขาเอาเลย เดียวกันเนาะ เอ้ย มาพี่น้องครับ กินกัน เอา บ่าวไส้มา เอา ได้ครับ ห้ามซูนโทรศัพท์ เอา เราเฮา มา มาเนี่ย เอา เข้ามา เราเฮา เบิ่งอะไรตัว ซิม ซิม ถือก็มีตัวหนึ่งไอ้เนี่ย เจิมดุ่ม เจิมดุ่ม เดี๋ยวมันสิเบิดเร็ว เนาะ เดี๋ยวมันสิเบิด ใจเย็นเฮา มันก็ทับไว้คุณหรอก โอ้ย กินข้าวเหนียวเครื่อง ข้าวหอม โอ้ ที่ได้ช่วยเฮาเต็มอยู่ โอ้ ประเทศไทยเว้ย เที่ยเที่ย ซอส โอ้ย จอพี่เจ้า ไป โทษบ่ ไป แต่ว่าต้องเอาไปเลย ต้องพูดเลยบ่ เดี๋ยว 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 แป๊บนึง ไปแล้ว ไปแล้ว ไปไหน โทษ พี่น้องเรื่องมาเพื่อนนี่มันต้องหูไปอัดเป็นแถวอยู่ ครับ เนี่ย เปลี่ยน มันไปของมอริไปเอาสายยัง สายยาวเหมือนกันหน่อย สายสั้น ยังสายยาว กิโลขนาด อันนี้เปลี่ยนหลายเนี่ย โอ้โห แน่นอนนี่ครับ ตักผมมาได้ตักเที่ยว ที่จริงแล้วแท่งจะล่ะ โอ้ จะหมื่นหรอ มันหลายเลยครับ เอาเลยแล้ว สุดยอด ครับ มานั่งนี่ นี่ นี่ มาเกม ผม ตัวนึงเกมนั่งมา ครับ โอ้ย สีสันมากแม่เลย เดี๋ยวดูเลย เป็นไง ได้ไหมครับ ถือว่าสายเงิน อันนั้นก็เอี้ยนหลายเลยนะ สาต้นมะม่วงเพิ่นน่ะนะ เออ ผมว่ามีแต่บักสุดยอดแล้วนี่ ผม บุกมันเลยจ้ะ บุกมันเลยจ้ะ โอ้ย ใช่ครับ หิวข้าวบ่ สิแม่นเว้ย สิแม่นหิวข้าว บอกว่า ก็อะไร ของขา ไอ้หย่อง ของขา เอาไว้ ก็ยังว่าเขาไปหาเบิ่งแล้ว ไปยังไง โอ้ย ไปยังไงลง มันปล่อยปลา ว่าแต่เว้นพุ่น ว่าบ่ไหวเขาไปใส่เบ็ดเบิ่งแหละ ก็นั่นบ่ ผมว่าเป็นตัวปลา เต็มที่ หูมันใหญ่อยู่อะ คือสองหูเนาะ ใส่เอียน แท่งอยู่หั่นมีอยู่ 3-4 องศา แท่งอยู่หั่น ไปเลยขึ้นไป ดีพาไป แต่มันได้พร้อม เออ นี่ย่างบนองศาเลย เพื่อจะตัดยาวไปบ่ได้ปะ เลยสา เลยสาของเราจริงไปนะ ถึงเข้าไปย่างกัน สระร่องเก๋งสระใหญ่เพิ่นแม่นบ่ แล้วเฮาย่างไปอีกหน่อยน่ะ ถือว่าสระพักหลาย เป็นหยัง อันนั้นล่ะ บ่เอียดหลาย โอ้โหแล้ว แต่เขาไปหางูบ่พอ แต่เขาไปแท่นบ่ นั่นเขามา เอากินอยู่บ้านเพิ่นเด้อ มันย่าน บ่ มื้อหลังเพิ่นมาก็เฮ็ดหยังกินอยู่